హాయ్ అండి, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు మన వీడియో వచ్చేసి అల్లం టీ అండి. అల్లం టీ యొక్క ప్రయోజనాలు, అల్లం టీ ఎలా పెట్టాలి అనేది నా వీడియో అండి. ముందుగా అల్లం టీకి కావాల్సిన పదార్థాలు: యాలకులు, చెక్క, తులసాకులు 4, అల్లం, పాలు, టీ పొడి, పంచదార. ముందుగా గిన్నెలో పాలు పోసుకోండి. దాంట్లో కొన్ని వాటర్ కలపండి. దాంట్లో రెండు టీ స్పూన్ల టీ పొడి. కొంచెం స్ట్రాంగ్గా కావాలనుకుంటే ఇంకొక అర స్పూన్ కూడా యాడ్ చేసుకోవచ్చు. దాంట్లోనే షుగర్ 2 టీ స్పూన్స్ అండి. మీకు షుగర్ తక్కువ తింటే ఆ స్పూన్ తగ్గించుకోవచ్చు. కొంచెం ఎక్కువ తినే వాళ్ళు స్వీట్ తాగే వాళ్ళు ఉంటే కొంచెం యాడ్ చేసుకోండి. స్వీట్ అనేది మీ ఇష్టం అండి. ఇప్పుడు దాంట్లోనే చిన్న దాచిన చెక్క, దాన్ని తుంపేసి డైరెక్ట్ వేసేస్తున్నానండి, దాన్ని ఏం పొడి చేయలేదు. అలాగే 2 యాలక్కాయలు, తులసాకులండి, ఇప్పుడు అల్లాన్ని దంచుకొని కొంచెం దంచి దాంట్లో వేయండి. నేను చూపిస్తున్నాను కదండి. అన్నీ కూడా యాడ్ చేసేసి ఒకసారి కలపండి. అలా కలిపి ఒక 10 మినిట్స్ బాయిల్ చేయండి. బాగా బాయిల్ చేయండి. బాగా బాయిల్ అవ్వడం వల్ల దాంట్లో ఉన్న రసం అంతా చాయ్కి పడుతుంది. ఫ్లేవర్స్ అన్నీ పడతాయి చాయ్కి. దీనివల్ల చాలా ఉపయోగాలు ఉన్నాయండి. అవేంటో నేను వీడియో చివరిలో పెడతాను. వీడియో చివరి వరకు చూడండి. 3-4 టైమ్స్ అలా బాయిల్ చేయండి. బాగా మసిలితే చాయ్ చాలా బాగుంటుందండి. నేను వీడియోలో చూపిస్తున్నాను కదండి. అలా తిప్పుకుంటూ బాయిల్ చేయండి. ఒక 10 మినిట్స్ పాటు బాయిల్ చేయండి. ఈజీయే కదా అని అలా చేయకండి. చాలా బాగుంటుంది. టేస్ట్ అయితే చాలా బాగుంది. ఈ చాయ్ వచ్చేసి హెడేక్ కానీ, కోల్డ్ కానీ, కాఫ్ కానీ ఏదన్నా సరే వెంటనే తగ్గిపోతుందండి. ఈ సీజన్లో ఈ చాయ్ బాగా యూజ్ అవుతుంది. ఒక్కసారి ట్రై చేయండి. అది ఎలా వచ్చిందో కూడా నా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. వింటర్ వచ్చేసింది కదండి. ఈ చాయ్ ఒకసారి ట్రై చేయండి. అంతేనండి, మన చాయ్ రెడీ అయిపోయింది. చాలా ఈజీగా చేసుకోవచ్చండి. చాలా బాగుంటుంది. టేస్ట్ కూడా బాగుంటుంది. మీకు హెడేక్ ఉన్నా, కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా ఇట్టే తగ్గిపోతుంది. ఒకసారి ట్రై చేయండి. ఇప్పుడైతే నేను అల్లం టీ ఎలా చేయాలో చూపించాను కదండి. ఇప్పుడు వాటి ప్రయోజనాలు చెప్తానండి.
అసలు అల్లం టీ ఎంత తాగాలి అంటే టీ తాగకపోవడమే మంచిదండి. రోజుకు 2 కప్పులు తాగండి చాలు. తాగడం వల్ల కలిగే అద్భుత ఫలితాలు చెప్తానండి. జీర్ణ సమస్యలండి. చాలామందికి జీర్ణ సమస్యలతో బాధపడుతూ ఉంటారు. ఉదయం అల్లం టీ తాగేవారు మంచి ఫలితాన్ని పొందుతారు. కడుపులో ఆమ్లతత్వం మరియు మంట వంటి సమస్యలకు నివారించవచ్చు. ఈ కారణంగా మలబద్ధకం కూడా నివారించవచ్చు. అందుకే కొన్నిసార్లు కార్బోహైడ్రేట్లు మరియు నూనెలు కడుపులో ఉబ్బరం మరియు దద్దుర్లు కలిగిస్తాయి. అల్లం టీ తాగండి లేదా అల్లం రసం మింగండి. ఇలా చేయడం వల్ల ఈ సమస్యలని త్వరగా అదుపులోకి వస్తాయి. జలుబు, జ్వరం దూరంగా. ఋతుపవనాలు ముగిస్తే కొన్ని ఆరోగ్య సమస్యలు వస్తాయి. ఉదాహరణకు ఫ్లూ, జలుబులు మరియు దగ్గుతో బాధపడేవారు క్రమం తప్పకుండా అల్లం టీ తాగవచ్చు. ఇలాంటి వారికి అల్లం టీ గొప్ప ఔషధంగా చెప్పవచ్చండి. వికారం తగ్గిస్తుంది. చాలామంది వికారం మరియు వాంతులతో ఉదయం మేల్కొంటారు. ఈ సమస్యలు కూడా అరికట్టొచ్చండి అల్లం టీ తాగడం వల్ల. అల్లం టీ క్రమం తప్పకుండా తాగడం వల్ల ఈ సమస్య చాలా వరకు తగ్గుతుంది. ఉదయాన్నే తీసుకోవడం వల్ల ప్రయోజనాలు ఉన్నాయండి. గుండె సమస్యలను నివారిస్తుంది. అల్లం టీ ముఖ్యంగా గుండె సమస్యలకు మంచిది. ఎందుకంటే అల్లం రక్తాన్ని సన్నగా చేస్తుంది. ఇది రక్తంలో చెడు కొలెస్ట్రాల్ను కూడా తగ్గిస్తుంది. కాబట్టి దీన్ని క్రమం తప్పకుండా తీసుకోవడం చాలా మంచిది. నెలసరి సమస్యలకు దూరం చేయొచ్చండి. అల్లం మహిళల్లోని సమస్యలకు ఉత్తమ పరిష్కారం చూపిస్తుంది. పీరియడ్స్కు 4 రోజుల ముందు అల్లం టీ తాగడం వల్ల చాలా నొప్పిని తగ్గించవచ్చు. అలాగే రక్త సరఫరా కూడా బాగా మెరుగుపడుతుంది. అలర్జీల నుండి ఉపశమనం కోసం అల్లం టీ తాగండి. అల్లం యాంటీవైరల్ మరియు బ్యాక్టీరియల్ లక్షణాలు కలిగి ఉంది. ఇవి అలర్జీ సమస్యలను తొలగిస్తాయి. ఇది ఉబ్బరం కూడా తగ్గిస్తుందండి. అల్లం రక్తనాళాల్లో కలిసి అడ్డంకులను తొలగించే బెల్లము మరియు అల్లం ఎముకలు అనే ప్రత్యేక లక్షణాలు కలిగి ఉంది. టైప్ 2 డయాబెటీస్ వాళ్ళు కూడా ఈ టీ తాగొచ్చండి. టైప్ 2 డయాబెటీస్ ఉన్న వారిలో చక్కెర స్థాయిలను తగ్గించుకోవడంలో అల్లం టీ బాగా పనిచేస్తుందండి. దీన్ని తాగడం వల్ల రక్తంలో గ్లూకోజ్ స్థాయి తగ్గుతుంది. దీన్ని క్రమం తప్పకుండా తీసుకోవడం మంచిది. రోగనిరోధక శక్తిని మెరుగుపరుస్తుంది. రోగనిరోధక శక్తిని పెంచడంలో అల్లం టీ బాగా పనిచేస్తుంది. కాబట్టి వర్షాకాలంలో, చలికాలంలో ఎక్కువగా తీసుకోండి. ఈ సమయంలో ఇన్ఫెక్షన్ వంటి సమస్యలు ఈ టీతో ఎలాంటి సమస్యలు లేవు. అంటువ్యాధులను నివారిస్తుంది మరియు ఆరోగ్య సమస్యలన్నీ నివారిస్తుంది. అధిక బరువు కట్టడి కోసం కూడా ఉపయోగపడుతుందండి. చాలామంది అధిక బరువు సమస్యతో బాధపడుతున్నారు. వారి అల్లం టీ క్రమం తప్పకుండా తాగితే వాళ్ళు అద్భుతాలు చూస్తారండి. అల్లం యొక్క ప్రత్యేక లక్షణాలు జీర్ణక్రియను మెరుగుపరుస్తాయి. శరీర కొవ్వును క్షీణించడం దీనికి కారణం. త్వరలో అధిక బరువు అదుపులోకి వస్తుంది. ఇదండి అల్లం టీ తాగడం వల్ల ప్రయోజనాలు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని ట్యాప్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఈ వీడియో ఎలా అనిపించిందో కూడా నా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. బాయ్.